কি রে বিপুল আর গদাই, কি করেন তোমরা? হ্যাঁ, একটু কি বানাইস? চোখটা তুই বাড়ি থুই আসিস নাকি? মোর চোখলা আমার মুখটাত আছে। ওই জন্য তুই দেখা পাইসনি। চোখলা মুখত থাকে, কপালত থাকিবে? হ্যাঁ, কপালত থাকে তো কে কয়া করে? তো কে কয়া করে মুখত থাকবে? তো তুই তো কি বানাইস? ফুটবল। ফুটবল তো মোর বাড়িতে ছেলে। তোমাক তো খেলবা ডাকলে বলে হাগিয়ামে না, মুতিয়ামে না, মোর মা ডাকে, মুই খেলবা না। আর এখন কাপলে ফুটবল বানাইস? এটা কি তোর ওই ফুটবল পাইস? এটা আগুন ফুটবল। এটা আগুন লাগাই দিমো, তারপর ফুটবল খেলামো। খেলা উঠে আসিস। আগুন? না ভাই, মুই আগুন দি খেলবা না। মোর মা কয়ালো আগুন দি খেলাইলে বলে বিছানাত মুতি দে। যদি মুই বিছানাত মুতি দুং তখন? তুই তো তাহলে বিছানা মুতা রে। মুই বিছানা মুতা না, তুই মুতি দিস বিছানা। এই বিপুল, আমার দুটা টর্চ লাইট হয়ে গেলে রে। ও, হয়ে গেলে? হ্যাঁ। দীপু, তুই কিসার মোমবাতি জ্বলাবু? মুই তো বানাউনি লে। বানবা নাইস? মুই মোর বাবাক কুম বানাই দিবা, মোর বাবা বানাই দিবে ভালা করি। মোর বাবাক কুম, মোর বাবা বানাই দিবে। হ্যাঁ, তাতে কিছু হবে না। কি করিস তে দীপুর মা? চোখগুলা খাই ফেলাইছেন, দেখা পাননি? ভাত রান্ধু। বাপরে, কিসের ফের এত রাগ, একদম ছেদ করে উঠিস? গরম ছুলনির বাড়ি যদি না খাবা চান, তাহলে এখান থেকে পালাও। মোর মা মোক ঠিকই কয়ালো, ইয়াক বিয়া করিস না, কিন্তু মুই তো শুনুং নাই। এখন তো বুঝা পাউং, দুর্গা পূজা পার হয়ে গেল, এখনো পর্যন্ত একটা শাড়ি কিনে দিবা পারে না। মোর কপালটাই খারাপ। রাগ করে না ও সুখী মন, ঘুরে দেখো তাড়াতাড়ি, তোমার জন্য আনিসুং মুই লাল বেনারসি শাড়ি। এটা লাল বেনারসি? তোর পছন্দ হয়া কিনা সেটা ক এক। হ্যাঁ, খুব ভালো লাগিছে। এটা কোন ভাগ্যে মুই পাও? আর মোর জামা কাপড় কই? তোক তো দুর্গা পূজাতে নতুন জামা কাপড় কিনে দিলু, তুই ফের কি চাচ্ছিস? হবে না, মোক তুই জামা কাপড় কিনে দে। তোর বউ তো যা তুই ওক শাড়ি কিনে দিয়েস কি আর মুই? নিজের বউ ফের কি রে? তুই তো মোর নিজের বেটা। তোর মাক দুর্গা পূজাত শাড়ি কিনি দৌংনি, ওই জন্য এখন কালী পূজাত শাড়ি কিনি দিনু কি? মুই অত কিছু জানুং নি, মোক তুই জামা কাপড় কিনি দে। হে প্রভু, হে প্রভু, হে হরি রাম কৃষ্ণ জগন্নাথ। ওই, এগুলো বুঝাইক না। তোমার বেটা তোমরাই বুঝাও, মুই আগে যাও, শাড়িটা পিন্দে দেখুন কেমন হচ্ছে। ইয়ে, এমন ভাবে কইল, মনে হয় বেটাটাক মুই একলাই জন্ম দিয়াম। ওই, তুই উঠিবু কি না? মোক জামা কাপড় আগে কিনি দিবু কি না সেটা কো। ইয়ে, এক জিদিয়ে পারা ছুয়া ইখান, কোনো কথা শুনিবা না। আচ্ছা, নিস, উঠ, উঠ, নিস। চ। সাথে মোমবাতি আর ভটকা আর ফুলঝারি কিনি দিবা হবে মোক। আচ্ছা, তার সঙ্গে তোকে একটা পারমাণবিক বোমাও কিনি দিম। হইছে, এবার উঠে। আর মোমবাতি ধরে বেড়ার জন্য মোক টর্চ লাইট বানাই দিবা হবে। আচ্ছা, তোক সব বানাই দিম। হইছে, এবার উঠে। উঠ। আসি নেই মাটিত ছুতি পড়বে, আসি নেই মাটিত ছুতি পড়বে। ঘেরে যাবা চাচা রে। আরে দীপু, আরে দীপু, আরে দীপু। এই দেখ, খেলবো নাই? হাই বাপ, তোমরা রেডি হয়ে চলে আসছেন রে? হ্যাঁ। তোমার লাইট গিলা তো সেই। তোরলা বার করা, চো তাড়াতাড়ি। আরে মোর বাবা হাটত গেলে ভটকা ফুলঝারি আনিবা, এখনো আসেনি কে? এখনো বানাইসনি তুই? ওই তাতে আইসো, মোর বাবা আসুক তাতে। তাড়াতাড়ি যাওয়া হবে। এখনো আসেনি। এই বাবা চলি আসিয়া, মোর জন্য ভটকা আনিয়া। এই, এই, এই। আই, একটা মোমবাতি, আর ইলা কোন ভটকা নিয়ে আসা? মুই চকলেট ভটকা আনিয়া কেন? আরে মুড়ি ভটকা আনিয়া। টাকা পয়সা নাই আর তোর ফুটানি না, ইলাই, ইলাই নি যা, যা। না, আমার ভটকা কিনি দে। নিজের বউটা তাকে নতুন নতুন শাড়ি কিনি দিতে পারবে, আর মোক ভটকা কিনি দিতে পারবে না। হারামজাদা, চুপ! এই কথাটা তুই যদি আরেকবার কস, ধরি নে বেঙ্গের মতো আছাড় লাগাম মুই কিনে। মূর্খ মাটিকার। আর মোর যে টর্চ লাইট বানাই দিবা কেন, উটাও বানাই দিনি কে? আয় দীপু, চ, হয়ে গেলে, আমার লাইট লাইট জ্বালাইস, আর আমার চকলেট ভটকা ফুটাইস। তোর বাবা আগে গেলে নাইলে মার দিবি। এই যে নে তোর টর্চ লাইট। प्रभु। हे प्रभु। हे हरि राम कृष्ण जगन्नाथ प्रेमानंद। ধর, ধর, ধর। মায়ের মুড়ি ভাজা খোলখান নিয়ে আসিয়া। হারামজাদা, ওমার থাকি তোর বড় লাইট। দেখা পাইস নি? দেখ কত সুন্দর। ধর, গোটা দুনিয়াটা দেখা পাবো। মুড়ি ভাজা খোলখান যে লাইট বলে এখান। কি গুলেন? কিছু কুনি। দীপু, চ, চ, চ। তিনা সবাই ছে। তোর বড় লাইট, আয়। তাড়াতাড়ি বাড়িত আসিব। আরে, এত কিপটা, একটা টাকা খরচা করবো না। ইটা বলে লাইট। আরে, আগে ভটকা ফুটাবেন না হুক্কা হুয়া খেলেবেন না? হুক্কা হুয়া? ওটা আবার কি? হুক্কা হুয়া জানি নি? না। আরে, পাট কাঠি গিলার আগুন লাগাই দিমু, আর উপর মাখা ঝিকি দিমু, উলাই কয় হুক্কা হুয়া। ও, না, মুই আগুন দি খেলাবো না, নালে মুই বিছানাত মুতি দিম। তোর যে কথা, তাহলে আমরা প্রতিদিন বিছানাত মুতি? মুতিবও পারেন, মুই কি তোমার সঙ্গে ঘুমাও? ওই, শুনে, দরজা জানালা গিলা কটকট করে লাগাই দিস, চোর টোর আসিবা পারে। তোমার বাড়ি 14 রাজার ধন আছে না, যে মন্ডল বাড়ি ছাড়ি তোমার বাড়ি চুরি করিবা আসিবে? আচ্ছা, লাগাই না, কিন্তু তোর নতুন শাড়ি যদি চুরি হয়ে যায়, দ্বিতীয়বার মুই তোকে আর শাড়ি কিনে দিম না। ভালো করে মনে রাখিস। না, না, মুই তো এমনি কুনু। দরজা টরজা লাগাই দিম মুই। হ্যাঁ। তোমরা ফের কোনা যাচ্ছেন? মুই এক না বাইরে যাউং। খবরদার কিন্তু জুয়া খেলাবেন না। মুই যে ফের কোনা জুয়া খেলবা যাউং? দেরি করিবা না, চুপচাপ বাড়ি চলে আসিবেন। তাড়াতাড়ি যেন বাড়ি চলে আসা হয়। তোকে তো কইবা হবা না, মুই ঠিক চলে আসিম। বাপ রে বাপ, না শান্তি করে বের কাজাম, তাও খালি দুনিয়ার কৈফত দিবা হাবি। আমরা সবাই অন্য ভটকা ফুটা রে। চলো, আমরা ফুটামো। চলো। চলো, চলো। এই, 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 এই। কই, কই, কই? ওই যে ভটকা ফুটাবো না? মুই যদি এমাক এখন কই দং যে মোক ভটকা ফুটাইতে ভয় লাগে, তাহলে তো মোর মান সম্মান থাকিব না, আর এমনি হাসিবে। ওই মনে ভটকা ফুটাইতে ভয় পায়। না, না, মুই ভয় পাং নি। আর মুই চকলেট ভটকা ছাড়া ইলা ঝাল ভটকা ফুটাং নি। আরে নে, চকলেট ভটকা ফুটা। আমি কুইনা তো ফাঁসি কিনা। দে, দে, কি মনে করি আইস মোক তুই, দে। হ্যাঁ, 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 ফুটা, ফুটা। ওই, ছুয়াগিলা, যে না সে ভটকা ফুটান, দেখি শুনে ফুটান। জানং, জানং। শুন, এখন সোজা যাই চুর লুকামো, চুর লুকাই খেলবা যামো। এনা আগা তো মুই মুতুং তাই। আচ্ছা, ঠিক আছে, মুত। কই দে, তাড়াতাড়ি ফুটা। ফুটাং তো, দাঁড়া না। তোমার মুই তোমাক বারবার কই কোনো দেখি শুনে ভটকা ফুটান, উল্টা তোমরা মোরা পাচার ভটকা দেখান। দাঁড়াও, কুনা পাহান তোমরা, ইগুলা তো মুই মাকড়া বাসের মতন ফাটে কিনু। ভটকা গিলা যে খালি ফুটে, হ্যাঁ? করে, আয়, তাড়াতাড়ি। হ্যাঁ, যাও, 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 চ। ইখন না হসপিটাল পাঠাই দিল হয়। কোনো আরাম করে না চুল্লু খাওয়া যায়। বদমাস হইলে বদমাস। দাঁড়া রে। বাঁচি না। এখানে মার দিল। হ্যাঁ। বাবলে। আরে, লাইট গিলা কই রে? আরে, লাইট গিলা ফেলাই দিলাম মুই। পুড়ি গেলে। থাক, মুই ছাড়ি আসিয়াম। আরে, মোর ঠিনে আরেকটা ভটকা আছে রে। আরে বিপুল, তুই তো কি করিস রে? টাইম বম বানাং, time bomb. Time bomb? হ্যাঁ, মোমবাতিটা ধরাই দিম, ধীরে ধীরে জ্বলি যাবে, আর সেল তো টাইম না চলে আসবে, তখন আপনি ফুটে যাবে। বাপ রে, তোর ফের এত বুদ্ধি! তো কি, ওই প্রতিদিন সকালবেলা বাদাম খাং, বাদাম। হ্যাঁ। চলো, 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 চলো। ওই, লাই, লাই, নে, নে। আমরা কি কাজটা কি ঠিক করিস মোর পাচার ভটকা ফুটাই কত? না, না, না। আরে, ইনকা চলো, আরো না। একদম বাজে ছুয়া বুয়া, আমার মা বাপরা কি জ্ঞান দিয়ে গোমাক? ইনকা চুয়াক শাসন টাসন করা যাবে না ভাই, সবাই না। দে তো, ছালুইটা দে তো। মোর টিনা তো ছালুই নিচ্ছে কেন? তোর টিনা নিচ্ছে কর। এই না, মোমবাতি একটা আগুন জ্বালাই না ধরাই নং। ওই, বিপুল, আবার ওই লোকটা বিড়ি ধরবা গেলে রে। হয় তো রে। লোক তো পাগলা আছে। ওই, ফুতিবে, ফুতিবে, ফুতিবে। আরে, লোকটার মুখটা ফাটি গেল রে। দেখা পেলে আবার ফাটাবে। চল, চল, চল। এ তুই কে রে? কি করে?